అమెరికా అంతరిక్ష పరిశోధన సంస్థ నాసా ఇటీవల అంగారకుడిపైకి పంపిన ఇన్సైట్ ల్యాండర్ ఆ గ్రహంపై గాలి తరంగాల శబ్దాలను రికార్డు చేసింది. అంగారక గ్రహంలోని రాతి పొరల నిర్మాణాలు, అక్కడి భూకంపాలు తదితర విషయాలను పరిశోధించడానికి నాసా ప్రయోగించిన ఈ స్పేస్ క్రాఫ్ట్ నవంబర్ 26న మార్స్పై దిగింది. ఇన్సైడ్ ల్యాండర్ సోలార్ పలకాలపై నుంచి 10 నుంచి 15 మైళ్ల వేగంతో బలంగా వీస్తున్న గాలి తరంగాల శబ్దాలను తొలిసారిగా రికార్డు చేసింది. ఇన్సైట్ లోపల ఉన్న గాలి పీడన సెన్సార్, ల్యాండర్స్ డెక్పై ఉన్న సిస్మోమీటర్ సెన్సార్లలో శబ్దాలు నమోదయ్యాయని నాసా స్పష్టం చేసింది. ఆ శబ్దాలు గాలిలో జెండా ఎగురుతున్నప్పుడు వచ్చిన శబ్దాల మాదిరిగా ఉన్నాయని లండన్కు చెందిన పరిశోధకులు థామస్ పైక్ వెల్లడించారు. 1976లో నాసా మార్స్పైకి పంపిన వింకింగ్ 1, 2 స్పేస్ క్రాఫ్ట్లు కూడా శబ్దాలు రికార్డు చేశాయి. కానీ ఆ తరంగాల పౌనపున్యం చాలా తక్కువగా ఉంది.